ޞަލަވާތާ ސަލާމް ލެއްވި ދުޢާ ކުރަނީ މި މީސްތަކުންގެ މެދުގަ މުޢާމަލާތް ކުރާށާ މުވާޞަލާތް ކުރުމަށް އޮތް ރިވެތި ގޮތްތައް އަޅުގަނޑުމެންނަށް ދަސްކޮށްދެއްވި އިސްލާމީ އުއްމަތުގެ އެންމެ ބޮޑު މުދައްރިސް ކީރިތި ރަސޫލާ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމް. މި ޞަލަވާތާ ސަލާމްގަ އެކަލޭގެފާނު ގެނެސްދެއްވި ފޮތާ އަދި ގެންގުޅުއްވި ގޮތްތައް ދުނިޔޭގެ ކަންކޮޅުތަކުން ފަތުރުއްވަވާ މިސާލު ދައްކަވާ ދަސްކޮށްދެއްވި އެކަލޭގެފާނުގެ އާލު އަޞްޙާބުންނާ މިތުރު ޞަޙާބީން. Minister of Arts, Heritage and Culture، އަލްފާޟިލާ ޔުމްނާ މައުމޫން، ގިރިބޮލު އެކަޑަމީގެ ޒުވާން ބޮލުގެ މުޅައެއްވެސް ނެތް ރައީސް އަލްފާޟިލް އަޝްރަފް ޢަލީ، ހިންގުންތެރި އެކަޑަމީގެ އިއްޒަތްތެރި މެމްބަރުން، ގައުމީ މުބާރާތުގެ ނަތީޖާ ފާޅުކުރުމުގެ މި މުހިންމު ހަފްލާގަ ބައިވެރިވާންނަމަ އެންމެހާ އިއްޒަތްތެރި Ministry of Education Deputy Minister. މިރޭގެ ހަގީގީ ޝަރަފްވެރިން ކަމުގައިވާ ދެންމެގެ އެކިއެކި ވަނަތައް ހާސިލްކޮށް ކާމިޔާބު ހޯދި އެންމެހާ ޝަރަފްވެރިން، ދިވެހި ބަހާ ދިވެހި ގައުމުގެ އުއްމީދު ކަމުގައި މާދަމާ ބެލެވޭ މިއަދުގެ ހިތްވަރުގަދަ އުއްމީދީ ކިޔަވާ ދަރިވަރުން، މި ހަފްލާ ދުރުންނާ އަދި ގާތުން ބައްލަވަމުން ގެންދާ ދަރިސުންނަށް އެންމެހާ ބޭފުޅުން، އައްސަލާމު ޢަލައިކުމް ވަރަޙްމަތުﷲި ވަބަރަކާތުހު. ވަރަށް ބޮޑު ހިތްވަރެއް ލިބިއްޖެ، ވަރަށް ބޮޑު ޝަރަފެއް ވެސް ލިބިއްޖެ. އަޅުގަނޑު ވެސް ކޮންމެސް ވަރެއްގެ ލިޔުންތެރިއެއްގެ ހައިސިއްޔަތުން ލިޔުންތެރިކަމުގެ ހާއްސަ މުބާރާތްތަކެއްގެ ވަނަތައް ހާސިލްކުރުން ޖަލްސާގައި ބައިވެރިވެ، އަދި ލިޔުންތެރި ބޭފުޅުންނާ ދަރިވަރުންނާ މުޚާޠަބުކުރަން ފުރުސަތު ލިބުނީތީ ވަރަށް ބޮޑު ހިތްވަރެއް ލިބިއްޖެ. ވަރަށް ބޮޑު ޝަރަފެއް ލިބިގެން މިދިޔައީ މި މުހިންމު ޖަލްސާގަ އަޅުގަނޑު އެ ޖަލްސާ ޝަރަފުކޮށްދިނުމުގެ ޝަރަފު ލިބުނީތީ. އެކަމަކު އަޅުގަނޑުގެ ވާހަކަކޮޅު ފަށާގަތުމުގައި އެންމެ ފުރަތަމަ މި ޝަރަފު އަޅުގަނޑަށް ދެއްވި ކަމަށްޓަކާ، މި ފުރުސަތު ދެއްވި ކަމަށްޓަކާ، ދިވެހިބަހުގެ އެކަޑަމީގެ ރައީސާ، އެންމެހާ މެމްބަރުން އަދި މި އެކަޑަމީގެ ބެލެނިވެރި ފަރާތް ކަމުގައިވާ އަޅުގަނޑުމެންގެ އާޓްސް މިނިސްޓަރ ޔުމްނާ މައުމޫނަށް ވަރަށް އިޚްލާޞްތެރިކަމާ ޝުކުރު ދަންނަވަން. ޝުކުރިއްޔާ. ޝައްކެއް ނެތް، ދިވެހި އަދަބިއްޔާތުގެ ތިން ބައިގެ ތެރެއިން މުހިންމު އެއް ބައެއް ކަމުގައިވާ ލިޔުންތެރިކަމުގެ ޚާއްޞަ އަދި މުބާރާތްތަކެއް ބޭއްވި އެކަމުގަ ކާމިޔާބު ހޯދި ފަރާތްތަކަށް އިނާމު ދިނުމުގެ ރަސްމިއްޔާތު މީ. އެހެންކަމުން އަޅުގަނޑު އަދި އެއްފަހަރު އެކި އެކި ވަނަތައް ހާސިލްކުރި އެންމެހާ ދަރިވަރުންނާ އަމިއްލަ ފަރާތްތަކަށް އަދި އެކި އެކި އޮފީސްތަކަށް އަދިވެސް އެއްފަހަރު ތަހުނިޔާ މުބާރަކްބާދީ އަރިސްކުރަން. އަދި ކުރިއަށް އޮތްތާނގަ ވެސް ތި ވަނަތައް ދިފާޢުކުރުމަށް މަސައްކަތް ކުރައްވާނެ ކަމަށް އަދި އިތުރު ފަރާތްތަކަށް މިކަމަށް ޝައުގުވެރި ކުރުވާ ހިތްވަރުދީ މި ދިވެހި ލިޔުންތެރިކަމަށް ދިވެހި ބަސް ހިމާޔަތްކޮށް ކުރިއެރުވުމަށް މަސައްކަތް ކުރުމަށް ހިތްވަރު ދެއްވާނެ ކަމަށް އުއްމީދު ކުރަން. އާދެ، ގުޅިފައިވާ އިއްތިހާދުގެ ފަރާތުން ނިމިގެންދިޔަ އިންތިހާބު ކާމިޔާބު ކުރުމާ އެކުގަ އަޅުގަނޑަށް ވެސް އަޅުގަނޑު ހުރި މަގާމުގެ ބަދަލު، ޓްރާންސިޝަން ޕީރިއަޑް ނުވަތަ ބަދަލުވެދާ މަރުހަލާގެ މަސައްކަތްތަކެއް ކުރުމަށް ފުރުސަތު ލިބުނު. އެހެންކަމުން އިލެކްޓެޑް އިންތިހާބުވި ސަރުކާރުގެ ފަރާތްތަކާ އެކީގަ އާ ސަރުކާރު އެކުލަވާލުމުގަ މަސައްކަތްތަކެއް ކުރަން ދިޔައިރު، އަޅުގަނޑުމެންނަށް މައުލޫމާތު ލިބުނު އާ މިނިސްޓްރީތަކެއް ހެދޭނެކަމަށް. އަޅުގަނޑު ވަރަށް ޝައުގުވެރިކަމާއެކީ ބަލަމުން ދިޔައީ ކޮންކޮން މިނިސްޓްރީތަކެއް ބާއޭ މީ. އެހެންކަމުން އެންމެ ފުރަތަމަ މިނިސްޓްރީތަކުގެ ނަންތައް، އެންމެ ފުރަތަމަ އެ އަޑު އިވުނު ނުވަތަ އެ ނަންތައް ފެނުނު އެއް ފަރާތެއް ނުވަތަ އަދި ކޮންމެވެސް ސިވިލް ސާވިސް ކޮމިޝަން ރައީސް ނަސީރު. އަޅުގަނޑު ވަރަށް އުފާވި އޭގަ މިނިސްޓްރީ އޮފް އާޓްސް، ހެރިޓޭޖް އެންޑް ކަލްޗަރ އޮތީތީ ހަގީގަތުގަ އަޅުގަނޑު ފަހަރެއްގަސް އެ އަނެއް ހަތަރު އާ މިނިސްޓްރީއަށް ކުޑަވެސް ބަހެއް ބުނަނީކީ ނޫން. އެކަމް އަޅުގަނޑުމެން ދިވެހިރާއްޖެ ދުނިޔޭގަ ނިސްބަތުން ގްލޯބަލް ހެރިޓޭޖޭ މި ކިޔާ ދުނިޔެވީ ތަރިކައިގެ މުހިންމު ދައުރެއް އަދާކުރާ މި ކުޑަނަމަވެސް ބޮޑު ދިވެހިރާއްޖެ އޭގެ ޒާތުގަ އަމިއްލަ ސިފަތަކާ، އަމިއްލަވަންތަކަމާ، އާދެ، ދިވެހިވަންތަކަމުގެ ސިފަތަކެއް ގެންގުޅޭ ދުނިޔޭގެ ބަޔަކަށްވެސް ބަލާ ތައުރީފް ކުރަމުން ގެންދާ ކުޑަކުޑަ ނަމަވެސް ސަގާފީ އަދި ތަރިކައިގެ ގޮތުން ބޮޑު ގައުމެއް ދިވެހިރާއްޖެ. އެހެން މި ދަންނަވާލަން ޖެހެނީ އަޅުގަނޑު ބައެއް މިސާލުތައް ދަންނަވާލާނަން. އާދެ، ވަރަށް އުފާވި އަޅުގަނޑުމެން ބޭނުންވެފަ މިތިބީ ދިވެހިރާއްޖޭގެ ދިވެހިވަންތަ ސިފަތަކާ އެ އައިޑެންޓިޓީ ކުރިއަރުވާ އަޅުގަނޑު ތެރޭ ނުލިބިގެން ނޫންތޯ އެހެން ބަޔަކަށް ހިސާބަށް ދެއްކޭނީ. އެހެންކަމުން އާދެ، އަޅުގަނޑުމެން މި މިނިސްޓްރީ އުފެދި އަދި ދެން އަޅުގަނޑުމެން ބަލަމުން ގެންދިޔަ އެންމެންވެސް ރުމަލު ޖަހާހެން ބަލަމުން ގެންދިޔަ ކާކު ބާއޭ ދެން މިނިސްޓަރުންނަށް ވާނީ. އެގޮތަށް ނަޒަރު ހިންގާ އެކި ގޮތްގޮތަށް ރާހި ބަލާ ހަދަމުން ގެންދިޔަ ވަރަށް ބޮޑު ޝައުޤުވެރިކަމެއް އުފެދުނު. ސޯޝަލް މީޑިއާ ތެރޭގަ ތަފާތު ލިސްޓުތައް އެނބުރެމުން ދިޔަ. އަޅުގަނޑުމެން ކެތްތެރިކަމާއެކީ އުއްމީދު ބަލަމުން ގެންދިޔަ ކޮން ބޭފުޅެއް ބާއޭ މި މިނިސްޓްރީގެ މިނިސްޓަރުންނަށް ވާނީ. އަލްޙަމްދުލިއްލާހް. މި ދާއިރާ ކިޔަވާ ވިދާޅުވެފަ ހުރި އަދި ތަޖުރިބާކާރު ބޭފުޅެއް އަލްފާޟިލް ޔުމްނާ މައުމޫން އާދެ، މި މިނިސްޓަރަކަށް، އެ މިނިސްޓްރީއާ ހަވާލުވެވަޑައިގަތީވެސް. އަލްޙަމްދުލިއްލާހް. އަޅުގަނޑުމެންނަށް މުސްތަޤްބަލު ވަރަށް އަލިކޮށް މި ދެއްކީ، ވަރަށް އުފާވި. އަދި އެއާއެކީގަ އިރާދަކުރެއްވިއްޔާ މިހާރު އެ ކުޑައިގެ ދަށުން ދިވެހި ބަހުގެ އެކަޑަމީއާ، ހެރިޓޭޖާ، މިގޮތަށް ގޮސް ހުރި ހުރިހާ ދާއިރާތަކެއް އެކު އެކީގަ މިހާރު